హాయ్ అండి, నమస్తే. వెల్కమ్ బ్యాక్ టు అవర్ ఛానల్ టిఎఫ్టి టూరిజం ఫుడ్ ట్రెండ్. ఈరోజు వీడియోలో లేటెస్ట్ గా వచ్చినటువంటి కుబేరా సిల్క్ శారీస్ కలెక్షన్స్ ని చూపిస్తున్నానండి. ఈ శారీస్ వచ్చేసి మనకి కాంచీపురం సిల్క్ శారీస్ ఏ డిజైన్స్ తో ఉంటాయో అటువంటి బ్రైడల్ డిజైన్స్ తో వస్తాయి. అండ్ ఫ్యాబ్రిక్ కూడా మనకి చాలా స్మూత్ టెక్స్చర్ తో ఉంటుందన్నమాట. లైట్ వెయిట్ శారీస్. సో ప్రతి ఒక్కరు కంచి శారీస్ అనేవి పర్చేస్ చేసి వేర్ చేయలేకపోవచ్చు. सो दानी कोसम सिल्क लो अट्वन्टी डिजाइन्स तोने मीकु एस्टीज सेम लुक तो ई सारीस अयिते मनकी चला ब्यूटिफुल कलेक्शन अन्नमाट. मीकु कंप्लीट सारी अंता कूडा ई विधंगा गोल्ड जरी तो वस्तुंदंडी. अंड फैब्रिक कूडा मनकी सिल्क अंड सॉफ्ट मटेरियल लो. बैक साइड कूडा मनकी वीविंग अनेदी चला सॉफ्ट गा वस्तुंदी. दारालांटिवि मन की काल की तगलटं सो अटुवंटि कंप्लेंट्स एमी उंडवु फैब्रिक लो कूडा. कड़ते मात्रं मन की इदी चूसे वाल्लकी कंची पट्टु चीरलागा मन की औट्लुक् अनेदि उंटुंदन्नमाट. इदी सारी कलर वच्चेसी नेवी ब्लू कलर. अंड किंद साइड बॉर्डर वच्चेसी चूडंडि ई विधंगा उंटुंदि. सारी कंप्लीट गोल्ड जरी लो उंदंडि. इदि मन की बॉर्डर वस्तुंदन्नमाट. अंड पैन बॉर्डर वच्चेसी जस्ट मन की जिग्जाग बॉर्डर टाइप लो 5 इंचेस बॉर्डर उंटुंदी. किंद बॉर्डर कोंचेम बिग बॉर्डर वस्तुंदी. सारी ओपन चेसी चूपिस्तुन्नानंडी. मीकु इप्पुडु वीडियो क्लिप लो कनिपिस्तुंदी वच्चेसी सारी पल्लू डिजाइन की वस्तुंदी. पल्लू कूडा मनकि एंटंटे कंप्लीट गोल्ड जरी तोने रिच लुक अनेदी वस्तुंदी. अंड अलागे इदोचेसी ब्लौज. सो ब्लौज एंटंटे मीकु डॉट प्रिंटेड ब्रोकेड पैटर्न लो ब्लौज वस्तुंदी. मीकु रन्निंग कलर इष्टं लेदु अनुकुंटे कॉन्ट्रास्ट कलर लो गोल्ड ब्लौज कूडा मीरु ई सारीस की वेर चेसुकोवच्चु. अंड कंप्लीट सारी डिजाइन अंता कूडा मीकु ई विधंगा उंटुंदी. सेम डिजाइन लोने मीकु नेक्स्ट इंकोक कलर कॉम्बिनेशन वच्चेसी पिंक शेड लो उंटुंदंडी. अंड सारी कलर्स कूडा मीकु एंटंटे डबल शाइनिंग तो उंटायन्नमाट. अंटे सारी कलर शाइन अवुतुंदी अट द सेम टाइम मीकु गोल्ड जरी कूडा शाइन अवडं वल्ल मनकि सारी अनेदी डबल शेड लो उंटुंदी. नेक्स्ट ई सारी कूडा ओकसारि मनकि लोपल इन्नर लुक अनेदी एला उंदो चूपिस्तुन्नानंडि. इदि वच्चेसि सारी पल्लू डिजाइन. अंड नेक्स्ट इदि वच्चेसि मनकि ब्लौज पार्ट कु वस्तुंदी. अंड रिमेनिंग सारी अंता कूडा मीकु ई विधंगा उंटुंदी. नेक्स्ट सारी कलर कॉम्बिनेशन वच्चेसी पर्पल शेड लो उंदंडी. सो सारी कलर पर्पल अयिते मीकु गोल्ड जरी तो शाइन अवुतुंदी सारी अनेदी. सो नेक्स्ट ई सारी कूडा ओकसारी ओपन चेसी चूपिस्तुन्नानु चूडंडी. इदि वच्चेसी ओपन पल्लू डिजाइन. अंड अलागे इदि वच्चेसी मीकु ब्लौज पार्ट कु वस्तुंदी. अंड नेक्स्ट सारी डिजाइन अंता कूडा मीकु ई विधंगा उंटुंदी. नेक्स्ट सेम फैब्रिक लोने कोंचेम डिजाइन चेंज लो कुबेरा सिल्क सारीस लोने इदी वच्चेसी डिफरेंट टाइप आफ डिजाइन अंडी. नेनु मुंदु चूपिंचिन सारीस वच्चेसी मीकु फ्लवर् डिजाइन तो उंदी. अंड ई डिजाइन वच्चेसी कोंचेम दग्गर दग्गरगा उंटुंदन्नमाट. बट फैब्रिक वाइज अयिते मात्रं मीकु सारीस अनेवी सेम फैब्रिक लो वस्तायि. सो इदी वच्चेसी कलर मनकि डार्क लीफ ग्रीन अंटाम कदा, आ ग्रीन की गोल्ड जरी तो मन की कलर कॉम्बिनेशन अनेदी. पैन बॉर्डर वच्चेसी स्मॉल बॉर्डर वस्तुंदी. किंद साइड बॉर्डर वच्चेसी बिग बॉर्डर लो वस्तुंदी. मन की सारी अंता सेम कलर वल्ल बॉर्डर अनेदी मन के बिग बॉर्डर स्मॉल बॉर्डर अनेदी पेद्द डिफरेंस अयिते मन के तेलियदु. सो ई सारीस कु वच्चेसी पल्लू डिजाइन चूडंडी ई विधंगा उंटुंदी. कंप्लीट डिजाइन अंत मैंगो प्रिंट बॉर्डर्स तो वस्तुंदन्नमाट. मैंगो डिजाइन्स तो. अंड ब्लौज वच्चेसी ब्रोकेड ब्लौज वस्तुंदी. इला दग्गरकु उंटुंदी डिजाइन अनेदी. अंड रिमेनिंग सारी डिजाइन अंत पार्ट इला उंटुंदन्नमाट. नेक्स्ट सारी कलर कॉम्बिनेशन वच्चेसी पर्पल कलर अंडी. पर्पल शेड की मीकु गोल्ड जरी तो शाइन अवुतुंदी सारी वच्चेसी.
అండ్ ఈ సారీ మనకి ఇన్నర్ పార్ట్ అనేది ఎలా ఉందో చూద్దాం ఇది ఓపెన్ పల్లు డిజైన్ అండ్ బ్లౌజ్ వచ్చేసి బ్రోకెట్ ప్యాటర్న్ తో వస్తుంది రిమైనింగ్ సారీ డిజైన్ అంతా కూడా మీకు ఈ విధంగా ఉంటుంది నెక్స్ట్ ఈ డిజైన్ లోనే ఇంకొక సారీ కలర్ కాంబినేషన్ వచ్చేసి మీకు స్కై బ్లూ మీద గోల్డ్ జరీ రావడం వల్ల ఏంటంటే లైట్ కలర్ వల్న మీకు జరీ అనేది కొంచెం డల్ ఫినిషింగ్ తో కనిపిస్తుందండి అయితే చాలా ఇది యూనిక్ కాంబినేషన్ అన్నమాట ఈ కలర్ అనేది మనకి చాలా రేర్ గా ఉంటుంది సో చూడండి ఇది వచ్చేసి మీకు పల్లు డిజైన్ వస్తుంది అండ్ బ్లౌజ్ వచ్చేసి బ్రోకెట్ ప్యాటర్న్ అండ్ రిమైనింగ్ సారీ డిజైన్ అంతా కూడా మీకు ఈ విధంగా ఉంటుంది యాస్ ఇట్ ఇస్ మీకు వీడియోలో సారీస్ ఏ కలర్ తో అయితే కనబడుతున్నాయో రియల్ పిక్చర్ లో కూడా అదే కలర్స్ తో ఉంటాయండి ఎక్కడ కూడా కలర్ వేరియేషన్ లేదు అండ్ గోల్డ్ షైనింగ్ కూడా సేమ్ వస్తుంది అండ్ నెక్స్ట్ సారీ డిజైన్ వచ్చేసి మీకు కొంచెం డిఫరెంట్ ప్యాటర్న్ లో ఉంటుంది సారీ అంతా కూడా మీకు ఈ విధంగా ఏంటంటే బ్రోకెడ్ ప్యాటర్న్ కాకుండా కంప్లీట్ బర్డ్స్ అలాగే లీవ్స్ ప్యాటర్న్ తో సారీ కంప్లీట్ లైన్స్ తో గోల్డ్ లైన్స్ తో మీకు డిజైన్ పార్ట్ వస్తుంది అన్నమాట కింద బార్డర్ వచ్చేసి ఈ విధంగా ఉంటుందండి మనకి పట్టు చీరలకి ఎలా అయితే డాటెడ్ ప్రింట్ తో బార్డర్స్ అనేవి ఉంటాయో ఆ విధంగా స్టిఫ్ బార్డర్ వస్తుంది అండ్ పైన బార్డర్ కూడా మీకు సేమ్ బార్డర్ అన్నమాట మధ్యలో రిమైనింగ్ బాడీ పార్ట్ అంతా కూడా మీకు డిజైన్ కూడా చాలా క్లియర్ గా కనపడుతుంది వీడియోలో సో ఈ విధంగా డిజైన్ అనేది వస్తుంది అండ్ కలర్ వచ్చేసి మీకు డార్క్ పింక్ షేడ్ ఈ సారీ పల్లు వచ్చేసి చూడండి మీకు ఈ విధంగా ఉంటుందన్నమాట కంప్లీట్ గోల్డ్ జరీతోనే మొత్తం పల్లు అంతా కూడా మనకి రిచ్ గా వస్తుంది అండ్ బ్లౌజ్ వచ్చేసి మీకు బ్రోకెట్ ప్యాటర్న్ లోనే వస్తుంది బ్లౌజ్ కూడా రిమైనింగ్ సారీ అంతా కూడా సేమ్ డిజైన్ తో ఉంటుంది ఈ డిజైన్ లో జస్ట్ ఒక కలర్ మాత్రమే అవైలబుల్ లో ఉందండి అది కూడా పింక్ కలర్ సో చూసారు కదా ఫ్రెండ్స్ ఈ రోజు ఈ వీడియోలో చూపించినటువంటి లేటెస్ట్ కుబేరా సిల్క్ గోల్డ్ జరీ షైనింగ్ శారీస్ చాలా బ్యూటిఫుల్ కలెక్షన్ అండి చాలా రిచ్ లుక్ గా ఉంటాయి శారీస్ మీరు పార్టీస్ కి ఫంక్షన్స్ కి మ్యారేజెస్ రిసెప్షన్ పార్టీస్ కి కూడా ఈ శారీస్ అనేవి మనకి చాలా గ్రాండ్ లుక్ తో ఉంటాయి వీటిలో మీకు ఏవైనా కలెక్షన్స్ నచ్చినట్లయితే స్క్రీన్ షాట్ తీసి కింద డిస్క్రిప్షన్ బాక్స్ లో మెన్షన్ చేసినటువంటి నెంబర్ కి వాట్సాప్ చేయండి అలాగే గ్రూప్ లింక్ అనేది కూడా మెన్షన్ చేస్తాను అందులో జాయిన్ అయితే లేటెస్ట్ అప్డేట్స్ అన్ని కూడా మీకు వచ్చేస్తూ ఉంటాయి ఈ వీడియో మీకు నచ్చినట్లయితే లైక్ చేసి తప్పకుండా మర్చిపోకుండా మీ ఫ్రెండ్స్ రిలేటివ్స్ తో కూడా షేర్ చేయండి మరిన్ని కొత్త లేటెస్ట్ ట్రెండీ కలెక్షన్స్ అలాగే టేస్టీ రెసిపీస్ కోసం టీఎఫ్టీ ఛానల్ ని సబ్స్క్రైబ్ చేసుకోండి థ్యాంక్ యూ